హలో అందరికీ, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ నారీ వ్లాగ్స్. చూసారు కదండి థంబ్నెయిల్. జలుబు దగ్గు పిల్లలకి రాకుండా ఉండాలి అంటే మనం ఏ డ్రింక్ అయితే తాగించాలి అనేది మెయిన్గా ఈరోజు మనం మాట్లాడుకుందాము. చూసారు కదండి, ఇది జామ చెట్టు. మేము ఇంతకుముందు అపార్ట్మెంట్లో ఉండేవాళ్ళము. అప్పట్లో అసలు ఏ చెట్లు ఉండేవి కాదు. ఇది మా ఇంటి ముందు నుంచి ఇంతకుముందు ఉండేవాళ్ళు వేసి ఉంచారు. ఇది ఎక్కువ నాకు వచ్చిన 1 year తర్వాత కూడా తెలియలేదు. ఒకసారి మా రిలేటివ్స్ వచ్చి దీన్ని వాటర్ వేడి చేసి తాగితే జలుబు తగ్గుతుంది అని చెప్పి వాళ్ళు ట్రై చేసిన తర్వాత నేను మా పిల్లలకి ట్రై చేశాను. అది 200% ఎఫెక్టివ్గా వర్క్ చేసిందనే చెప్తాను. ఎందుకంటే మేము హైదరాబాద్ నుంచి కర్నూలుకి వచ్చిన తర్వాత మా వాడు ఫ్రీక్వెంట్గా జలుబు దగ్గులు వచ్చేవి. వాడికి 2 to 3 times యాంటీబయాటిక్స్ యూస్ చేసేదాన్ని. స్టిల్ అయినా వాడికి జలుబు దగ్గు తగ్గేది కాదు. సో అప్పుడు నేను మా ఇంటికి వాళ్ళు వచ్చినప్పుడు చెప్పినప్పుడు కొంచెం మంచి లేత ఆకులు, వాటికి మళ్ళీ బ్యాక్ సైడ్ పురుగులు అవి ఇవి ఉంటే బాగా వాష్ చేసుకోండి, చాలా జాగ్రత్తగా చూసుకోండి. అది ఒక్కటి మాత్రం. దాన్ని నేను ఈ జామాకుల్ని మంచిగా వాష్ చేసి ఒక పెద్ద గ్లాస్ నీళ్ళు కానీ ఒక 2 గ్లాస్ నీళ్ళు ఎంతమందికి తాగిస్తారనే దాన్ని బట్టి మీరు వాటర్ యాడ్ చేసుకోండి. ఇవి వాటర్ యాడ్ చేసి స్టవ్ మీద పెట్టాలి. ఒక 10 to 15 minutes బాగా మరిగించండి. ఇందులో ఇంకేం వేయాల్సిన అవసరం కూడా ఉండదు. చూడండి, బాగా మరుగుతున్నాయి. ఇంకో కొద్దిసేపు మరగనివ్వండి బాగా. అందులో ఉండే కలర్ అంతా వాటర్లోకి ఎక్స్ట్రాక్ట్ అయిపోతుంది. మీకు అసలు ఆకుల కలర్ కూడా వేరే కలర్లో మారిపోతాయి. ఇప్పుడు చూస్తున్నారు కదా, అలా వాటర్ కూడా డిఫరెంట్ కలర్లో మారిపోతాయి. చల్లారిన తర్వాత నేను చూపిస్తాను. చూడండి ఎంత మంచి కలర్ఫుల్గా ఉంది. ఇది చల్లారిన తర్వాత వాటర్ కలర్ చూడండి ఎంత బాగా మంచి హనీ కలర్లో వచ్చేసింది. ఈ వాటర్ని నేను చిన్న గ్లాస్ తీసుకొని అందులో హాఫ్ కానీ ఫుల్ కానీ, మీ పిల్లలతో అలవాటు లేకపోతే ఫస్ట్ హాఫ్తో ట్రై చేయండి. డెఫినెట్గా తగ్గుతుందండి. ఇది నాకైతే చాలా బాగా హెల్ప్ అవుతుంది. మీకు కూడా హెల్ప్ అవుతుందని నేను మీతో షేర్ చేస్తున్నాను. ఒకసారి ట్రై చేయండి. బాగా ఫ్రీక్వెంట్గా దగ్గు జలుబు ఎఫెక్ట్ అవుతున్న వాళ్ళు తర్వాత నాకు కామెంట్లో తెలియజేయండి. మీకు ఈ వీడియో నచ్చితే లైక్, షేర్, సబ్స్క్రైబ్. థ్యాంక్స్ ఫర్ వాచింగ్.